హాయ్ హలో వెల్కమ్ టు మీ తెలుగమ్మాయి శాంతి. ఫ్రెండ్స్ బాగున్నారు కదా? మీకు రెడ్ నచ్చిందా? వీడియో రెడ్ బార్ అనమాట, నచ్చింది కదా? ఓకే, ఈరోజు ఇప్పుడు ఏంటంటే కనుక అందరూ నన్ను తడిచిన సుద్ద ట్రై చేయమని చెప్తున్నారు. అందుకనేసి తీసుకొచ్చాను అనమాట. చూస్తున్నారు కదా, చూడండి ఎలా అంటుకుంటుందో. అందుకనేసి తడి సుద్ద తీసుకొచ్చానండి ఈట్ చేయడానికి. టేస్ట్ ఎలా ఉంది ఏంటనేది చెప్తాను, ఓకేనా? చాలామంది అడుగుతున్నారు అనమాట. నేను ఎప్పుడు ట్రై చేయలేదు తడిది, అందుకనేసి ఈరోజు ట్రై చేస్తాను అనమాట. అడుగుతున్నారు, అక్క ప్లీజ్ ట్రై చేయండి అనేసి. ఓకే, నాకు వాళ్ళు ఇంగ్లీష్లో అడిగారు, నాకు అర్థం కాలేదనమాట. అందుకని కొంతమంది నాకు ఎక్స్ప్లెయిన్ చేశారు. మన సబ్స్క్రైబర్స్ చాలా మంచోళ్ళు కదా, అందుకు నాకు అక్కకి అర్థం కాలేనట్టుందనేసి అది తడి సుద్ద అనేసి చెప్పారనమాట. అంటే వాటర్లో నానబెట్టనేసి. ఓకే, థ్యాంక్ యూ అండి మన సబ్స్క్రైబర్స్ అందరికీ. థ్యాంక్ యూ వెరీ మచ్. ఓకే, ఈట్ చేసేస్తున్నాను, ఓకేనా? సూపర్ ఉందన్నమాట. ఇది వాటర్లో తీసిన వెంటనే ఫ్రై అయిపోతుంది. చూస్తున్నారు కదా మీరు. తడి చేశాను నేను మళ్ళీ.